สวัสดีครับ พ่อแม่พี่น้องป้องปายสู่ทุกคนนะครับ วันนี้ผมสิมาฉีดยาคุมหญ้านะครับพี่น้อง ยาที่ผมฉีดก็นี่นะครับ ซูมิโซย่านะครับ ก็คิดว่าหลายๆคนหรือว่าชาวไร่หลายๆท่านก็คงต้องใช้สูตรนี้บ่น้อยก็หลายนะครับพี่น้อง เพิ่นก็ว่ามันได้ผลดีนะครับพี่น้อง ผมก็บ่ค่อยได้ใช้ยาคุมหญ้าเท่าใดนะครับ ส่วนมากคุมบ่ทันครับ อันนี้ก็สิมาทดลองเบิ่งนะครับ กับพื้นที่ 2 ไร่ 3 ไร่นี่นะครับ ว่าสิคุมดีปานใดนะครับพี่น้อง ครับผม สำหรับการผสมยาของผมนะครับ ผมก็สิใช้ประมาณ 1 ซองต่อน้ำ อันนี้เป็นถัง 18 ลิตรนะครับ ของผมใช้ถัง 18 ลิตร บางคนก็อาจสิใช้ 16 ลิตร หรือว่า 20 ลิตรนะครับ ซึ่งสามารถใช้กับซูมิโซย่า 20 ลิตรต่อน้ำ 1 ซองก็ได้นะครับพี่น้อง อันนี้ของผมใส่ 18 ลิตร ก็ต่อ 1 ซองคือกันครับ ในกล่องหนึ่งก็มีประมาณ 7 8 9 10 มี 10 ซองนะครับพี่น้อง 10 ซอง ไปเริ่มฉีดพ่นคุมหญ้ากันได้เลยนะครับพี่น้อง